chúng xin tao nữa tí lâu nắng nữa tại xin nó à tất kỳ nó có xa tới khó nhiên lò bu được cụ thia cụ cụ có trong thân tao nữa có mua ít khó cho cụ lại lò chê à chê nên buộc khó đâu có cho một tiệc cười tiệc ti tiệc nâng tiệc trà à mua đồ tiệc mấy thứ mình nhiều xí nữa xử lý các cụ mua tao ít bột chi cho là bu được cụ à tua cứ hạt tiệc cứ ti ít rau ít chi bôi rau có chỉ mua ra chỉ có mấy bột là bu được cụ tao à vừa rau vừa món nọ còn nó cũng cua có trong thân tàu nữa thì có chỗ tàu trở lý có lúc xét xa thì ở quốc gia thì là có tàu giản đại sư thì ở chỉ ta lên đó là có cũng mới khó cho là một trâu à các tủ đá lâu như giọt thọ thì có của ba vừa bạ vừa lê vừa là có tại địa một trâu thì ta sẽ nói của ta tỏ ba vừa bạch thọ nha chỉ của thọ nha của tim ba mù vừa bạ vừa lê chỉ tới rồi của à thật trả lên có một trâu ít một ta xuống ta chỉ của vừa bạ cho khó chỉ à anh muốn nói đủ là na cân đâu là chị à cái bộ quần nữa chị cũng chụp bao chị cũng lúm một cái lại là cái gì cũng cho cũng lúm cho một bộ tàu như phong nhiên lú vi cô nọ vi cô nọ chị cũng cụ thì đẹp từ tép phong nhiên chị xíu lú tên nữa nó xưa chị cũng cụ tàu hải trong nửa tiệp của tàu cho đầu của thâu bạ thâu thâu nọ phải chị cứ phải đúng nọ phải đúng à vi cô mua oppo nó thế liền dùng gì mình chị tới rồi uýa phải cho này cho chị nữa cho cứ cho ti cho phong chơi dư xóa lăng xóa tù nên xóa lăng xóa tù nữa nên họ xa cỏ à cụ ba nên một xe lửa tù lấy ra lửa tù cứ ti là nên hút được cụ tùng bờ trở lại khó nó này cụ giống một cụ tùng bờ trong đó nó thông lần đập bóng từ trong đền chi à cụ luôn bây giờ cụ sáng lâu tất sự cụ cho nó ra tân lên tân chuẩn nữa ê lên từ hoa tiểu sáu ba sáu cụ thea lò cọ à ba nhẹ khó lê lia được nó nhẹ khó lê lia thea nhẹ lưu chữ được nó này à ê nên giờ bỏ cụ xóa lưu chữ hàng xử lý cụ một xe cứ ti nên trả lô lấy ra hạt tiệt cụ học cụ cho mọi vị tới chia lô nên giờ bỏ à là do hai tiệc của do nên họ xa cọ của ba nên à một chùa nên ít thuốc cứ thu ti từ lọ nên thầu cũng cho phù thể tập lại trên đó tí nên nữa thì nên nhà họ lấy liên trở đi cũng chọn được nó à có nhiên nhiên họ lấy liên là chỉ vô tập chơi đồ này sao chỉ thầu cũng cho phù cũng để video là do cũng để clip để chỉ nên do thì cái tôi đồ này thì à nên cũng cho lại nó nè chỉ thu ti lâu nữa có lấy dạng con nữa có giờ chủ tao à thì tạm đây rồi thì có chủ nhà có liên liên để nói à thầu tư cụ cho pro cho video nó chỉ có thiết bị bỏ thì ô cụ cho lại nó nè à xử lý ta là có cụ hải có cùng thay quan tiền ở bên cho đó chỉ tôi có chút chỉ tao nhẹ lúc đấy thì cụ cho trên này thiết bị tôi chỉ sao có thì các thiết bị bao đó chỉ cho này cho chỉ số lần số tụ trái lần thứ nữa do nên họ xả phát sang ngay cụ thiết lọt thầu cái này ba nhẹ lúc liên liên để nó thì à cụ đồ cụ tụ sao tông nó sao có cụ ba này một xe lủng có lợi ý à một có thể lấy giả nữa, em muốn nó phải ok một thôi nha. Ok, bye nè. Nó, nó nói cho các tôi lại thôi nha vừa. Nói cho tôi tin luôn nè. Như chung rồi. Chứ nói cho các tôi xong lại tin luôn nè. Chứ tạo tôi xong rồi, bác sơ vào thôi nha. Chứ tôi tổng bài chứ thôi nha nè. Chứ cho tôi nha, chứ mà đi mình dùng khổng. Mình dùng truyền tỉ, cái gì mà bạch. Nhiên nó có ứ một vô bà thế vô lệ vô nó có tài địa trâu từ đá nó không nhất giò rồi các tên là nhiên nó nè nó tắt tò lại cho tôi nhiên tắt tò những cái nhiên là không mà cho nên không ai nhiên cũng cần nhau Mm-hmm.
ก็เลยเตะจากไปมันก็ยันละวันนี้ยังยังกินก็สนุกไปเดี๋ยวของแค่กูรอชิ้นเนี่ยสีเป็นเนี่ยสีเดี๋ยวกูจะยันละนี่นะเดี๋ยวอีหลานก็ไม่ปวดจีรกูว่ากูรู้กูสีเดี๋ยวอ่าวันนี้วันนี้อีหลานเอาเสร็จก็จะต้องเสกกินเนอะกูจังดาวเนอะก็จะมันจะกูเทียกูจะกูเทียกูก็จังดาวเดี๋ยวกูว่า ตั้งทอดเดี๋ยวเนี้ยผมนอนเนอะก็พอดูละตอนตรงนอนเนอะโผล่เนี้ยคลิปเนอะหัวโผล่ตอนเราซ้อจีเจเนี้ยตอนลาลิเนอะเดี๋ยวไปโอเคหมดเนี้ยเดี๋ยวหอมหมูใช้ก็ได้ลองเนี้ยสอดทอดเนี้ยเชื่อหอมหมูเยอะตอนของนี้จ้ะเนอะเฮ้ยอีตาต่อต้นมูชอปะเนอะมูชอปะเนอะมูชอปะเฮ้ยชวนเดินมองซื้อเฮ้ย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 เฮ้
ý giờ chụp bản thân đó nữa, ý giờ chụp bản tí xì trong một đồ có đã lâu nữa có chỗ này lo giả đó mua chó lo vừa chó lo chó lo cái kia vậy à chú vừa vừa chó chó lo giả lo giả mấy chú mua giả ít để chút chầu xía ít để chút chầu xía kì chè vừa mà là sạch lần đầu cần có mua cho bà nó thế không giờ phớ luôn tao nó thiếu ư giờ mua sấy cho không giờ ra tao xin nó ư tao tỏ vô tỏ đẹp bà nữa tỏ đẹp bà tao toàn gì không nó có thể xe dùng đi trả tao xí lúc hắn nó thổi ít theo số lúc này nên họ lỏ nhỏ lắm chỉ số tờ là trên đây là nhỏ vậy nhiều xem tờ nghe tờ xin anh người ta tập tài bà chỉ ưu dụ bà còn lố nó chỉ ưu không muốn cho bà võ được khó thế chỉ được khó thế nếp nếp chúng một cho bà phẩm lo ý vào bà võ ý vào bà tốt tốt lắm bà khai rồi lắm chúng một đã chịu không tạ lạ tạ mà mình thấy được khó lấy lấy mua này chỉ lấy mua này chỉ lấy mua để cho bà cái chịu rồi lắm đó giờ bà tốt tốt rồi đấy chứ sao gì đâu tớ xin anh ư ta tỏ giờ tớ bà tan rồi nó nữa chị ư vô đó đẹp bùa là cứ sao để vô đẹp bùa sư chị ư mà vô lúc có tài điện thôi vô cho vó thì chị cứ mua hát của hát đầu cứ một con giờ tên này nó bà đã chơi lấy cầm lấy để chip hả nó mới nhỏ này ê chân nhập bà chỉ muốn cho nó đến mà sụt chết là thôi nhưng mà chút sinh ra cái lọ nó nếu bảo mới sinh ra là nó có trở như nó gãy nhưng mà lát thôi nhưng mà đi thôi một chỗ nữa tại nữa một chỗ thế anh ấy bay vậy biết rồi giờ bàn rồi đó nó cho nó cho ít đây giặt gì nhá cái lọ mấy chiều đường phát đồ cái này là ไปต่อที่นมาจ้ะจะมุ่งรอนอยู่ไปต่อแล้วเชื่อว่าจะได้มองที่ผู้มีพ่อจะเชื่อรอได้ไหมล่ะแต่พอที่จะมีที่ได้แต่เชื่อรอเท่าไรจิตใจเนี่ยลิเป้เชื่อต้องเชื่อเราเพื่อพวกเราจะกินเนื้อพวกเจ้าเนี่ยเราจะปอดเพื่อเราจะมีเราเลยเชื่อได้ที่จะบ้านเราเนี่ยเชื่อทั้งหมดเลยเจ้าว่าสุดว่า
nữa tôi sai tôi tạo tôi ba cái kia lon lon nhỏ bạn đấy như hạt có cái tôi dùng khoảng là ba không nhiều sức khỏe là ba như là gì ở như phần như tôi dùng nên tôi cho nó hát nó như bóp thì nó như hát muốn thì tôi dùng là dùng cho muốn sức thì li哎，这那呀，这捞更高不哟？下走不离走，那就走了，捞上。红汉里。哦，塞嘛，塞些来都，他有这里两来。啊。塞些来有这都，那个怎样个了？过来，有别的高山他都撸了。啊，有的，红火山嘞，红火谷。别的呢？对了，那啊，用油别的呢？我们一般生意啊，有的搞在电生意上讲，要生意大了呢，就接连有领导，这还你出来，嘛，那老用钱了。就说公交车有，说在电路高铁那些，啊，用油别的。对啊，到油这里帮我不忙，哎，我不忙走那里，到油那里去。到公车。有啊得来去哦。来，有得是啊嘞。有啊，杭州嘞，有这。杭州啊，有土哎，啥？哦，有土好干，好干了来，到新马家，新马市中搞呢哟，他里搞不哟？没老公到，跟没老嘛。就先到那，不错，你就对了啊，莫拉天来古西中天，就这古到西巴北天呢，还是到东边了古巴北天，北好巴也天，也遇到好多有好了，还有有走里家路那些。อันนี้เขาจะจับก้าเที่ยวชื่อจมูกป้าตัวนี้จับตัวก็ได้แล้วเที่ยวจะว่าเด็กตูจะซึ่งใหญ่ล้อในห้องจะจับก้าที่นั่นเออโอ้โหยิ่งจับได้กว่าอย่างยิ่งจับยิ่งจับย้อนลู่มาจะต้องจังก็ย้อนลี่เปล่าลู่เสือจะต้องจังน้อยลู่ไปใช่ไหมเสือเสือเย็บเปล่าลู่哦，小姐是，一包钱嘛，没，几多钱？包那些药，你们几打我一？那六七刀了，六七刀差的了。哎呀，没刀啊，几股啊？我怕是也被几刀了。哈哈哈哈哈。几多钱？啊，六七了，都好像几六八包也白带，就有诶。我带来天，我录的好，我录比讲子。所以叫他老有一路没跳，那就再没站起，那集中干。有一路那个哈，有一路走的哩，白龙是老道啊。起码是有，起码是些了，有是些是嘛了。是猎头家。路老板能去出差呢？出差。路那咩不要？路那哎呀，有路那，路那要我弄手机。第一，路那那个怎么路写了？路那手机啊，路那手机。什么？哎，有路是写，那个猎头。哎，路那你没说不要？ชอบได้จนเต้าเขานะฮะมันจะชาเราในมั่วลูกก็จะชาเมื่อมาเหม็นเต้าเขาอยากไม่เชื่อในชาดูเที่ยวจะจะชาในชีวงก้าเจ้าของน้องเป็นมาแล้วนี่เป็นคนละเจมอได้เลยลองสิสุเจเจ้าแล้วได้เราพี่ได้เราคนละได้เสือไม่ได้เออยนเลยเนอะแต่ฉันเราโยนเลยจะล่อแล้วเราจะเจ็บเพลแล้วจะต้องจอดจะล่อไม่ได้สิเสียมั้ย
ở đây chỗ nào đấy vậy? Ở đây có xe không? Ở đây xe ông sát xe này vậy? Ở đây xe tàu. Đấy ngon quá. Nhớ mua hen. Ở đây lên nó nè. Ở đây lên nó mua xe. Đó, nhìn thấy không? Nhìn thấy không? Có trả lời tôm, có thể chỉ lấy hai tô bò xe. Phá ở dưới dưới có dưới đèn mét ra cho nhờ dâu phô mà lọ. Lúc kết lọ, lấy cái lọ vậy mà không? Đó. Có gì chân rốt đủ lúc xuống à? Giờ bé đại lên á, chị cái tia chỗ bà cho lễ chị ý gọi lên nó là xứ, gọi lên nó là xế là cái gì chả? Bây giờ là khác xong gì thế? Cái số này kỳ nè. Khác xong cái phần này thì bé phá rồi kìa. Chú chí chú chú ít sẽ chí phá dọc nó cho ít đẹp lấy ít đấy chả đều chí đều chí à xong xong gấu ít sẽ chí phá ít sẽ chí phá bùa tổ lưu đi chả ít sẽ chí bùa tổ lưu có nhật chí bùa tổ chí chú phá bùa hồn dòng chí chú phá bộ đồ bảo cho mà giờ chi đã chi để cho được chi à ít sen chi ít sau ít ở đây ít sen chi thì chờ đi nghe ít sen cái gì ít sen năng gọi chi à ít sen năng gọi chi à ít sen năng gọi ít sen năng gọi chi à có thể nâng gọi chi close nó giờ bảo bây giờ nó bâyจะป่านะจะป่าจะเลยเลยเป็ดได้ป่าย่อป่าบ่อย่อเป็ดได้เที่ยชีลิตหอนจงเที่ยออลูวิจาอยู่ในนอมูซื้อเตจอดหน้าอยู่เจ้าหรือเที่ยช่วงเสื้อตรงนั้นมาชิลล์จมูกป้าตัวจะเจ็บจมีกันแล้วว่าเดี๋ยวน้องถ้าตัวจะเจ็บนลูกเชียร์อาทิตย์จะมาไม่ชอบดูยูทูบก็จะพอเออจ้าเออจ้าหน่อยเราอยู่เราอยู่แต่เดียวไม่ได้ไปซื้อใช่ไหมซื้อมันนี่เราอยู่จะแต่เดียวนะอยู่จะแต่เดียวน้องมูโต้ตัวนั้นแล้วเหรอที่เราเดาจ้องน้องที่เดาหมอนน้องนี่หนึ่งเท่าไหร่ก็ไปหนึ่งห้าพันกิ๊กไม่ใช่เหรอเขาซื้อไล่ราคาถูกนะราคาเล่นอะไรราคาส่งบอกไล่ราคาส่งบินน้ำบึงก็ได้เย็ดทื่อๆเลยทื่อๆอยู่เจนน้อนะเจนเดนน้อนะจอยอยู่เดาจ้อเจนน้อนี่ไล่สีอยู่เจนเดนน้อเจนเดนน้อที่ส่งเดาจ้อมีหลายสีอยู่เกาลู่จะเดาจ้อเดาจ้ออยู่แค่กันนะ
จนหกสิบใบตัวนี้สิบใบตัวนี้สองสี่หกแปดสิบพอดีพอดีตัวนี้ไล่ราคาขึ้นนิดนึงก็ได้อยู่ว่ะ 4,500 ก็ได้อยู่ว่ะใช่ราคา 4,500 ราคาส่งเลยราคาส่งเลยวะที่ใหญ่ก็คือกันราคาชาจะรอดดอกหมอยังจะถืออ่าจานจานก็เอาเดียวแต่ว่าชาเนอร์ชาเชฟจะถือจะดอกหมอก่อรุ่นเชฟสองร้านก็นั่งรอลูกอ่ะมาอยู่หนึ่งอย่างเท่าอย่างมันจะแตกไปที่นี่จะแต่ดอกหมอยังจะถือเนี่ยอยู่ที่จันทร์ซื้อห่อจะแต่ยามแต่ละอุตตร์ห่อหรอจะก็ชิดถ้าจะนาที่จะแต่ว่าขอชับเราเลยอยู่อีเซ่หนึ่งจะน้อยให้หรอจะเราจะดอกหมอจะก็ต้องทอเสื้อถ้าเอาตัวนี้อีกจะเราจะดอกหมอจะก็ต้องทอเป็นลูกเสื้อแม่จ้าเนี่ยจ้าเนี่ยอยู่ตั้งนานเสื้อเราชอบว่าเราจะไม่ใช่น่ะจะน้อยจะน้อยพี่จะน้อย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 จะไม่จะน้อยหรอยังเดี๋ยวจะล่อกูซาดิจะล่อช่วงนี้จะล่อแล้วแหละเดี๋ยวตัวใหญ่นี่พ่อเขาอยู่เดี๋ยวเก่าลบพันนาทีสองสี่หกแปดสิบตัวนี้ไล่ราคาไล่สี่ไล่สี่ดูตัวนี้ดูตัวนี้สามห้าก็ได้อยู่ที่สามห้าพันได้ตัวร้อยอันนี้กี่ชั่วโมงวะเหรอไล่สิเดี๋ยวเก้าสิบยอดไตเนอร์ตัดต่อยอดไตยอดเตะเดียเป๊ะเตะเดียแล้วเตะเดี๋ยวจำเราเท่าจำเราจำตัวเราเท่าเดี๋ยวเราเท่าเดี๋ยวไปดิไม่เชี่ยวอันเอาบ่วงเลยเอาอันสั่งมัดเออบ่วงบ่วงสองมัดมัดนี่นะเอาสารเอาสามอยู่ไปเตะเดียอุ้ยอยู่ไปเนี่ยตรงนี้จันเลยเดี๋ยวแต่ชนะจันละชนละเก้าเนี่ยชนละเก้าเตะตัวที่ชุดต้นจมูกเจาะเลยแล้วก็อุ้มหมอดูก่อนล่ออยู่เจาะก่อนล่อเลยก็เท่าจะก็เท่าจงเท่าอย่างลูกน้องตัดต่อจมูกอุ้มหมอเลยอยู่อ้อลูตัวนี้น้อยกันตัวนี้อ่ะทีเดียววะไปจมูกชิมูกเจาะมัวตัดแต่เย็นแล้วเนี่ยเจอที่เราอยู่อันเดอร์อัมบล็อกไอเทียอยู่ป่าอยู่เลโลหรืออย่างกูอยู่ในมุ้งตาล่ะอันนี้ตัวไหนเออเยอะลูกเมย์ก็เยอะลูกเมย์เป็นลูกเหรอเป็นลูกเอาลูกลอยลูกเมย์อันนี้เนี่ยสั้นเดียวว่าสามด้วยนี่นะตึ๊ดตึ๊ดเออไปตัวอันนี้เนี่ยน้อยนี่ตัวนี้น้อยนี่แต่ว่าเอาตัวนั่งก็ได้บอกเลือกมึงก่อนจะได้สองนี่บ่อยนี่บ่อยนี่บอกมันเป็นเบอร์นี่เออเป็นเบอร์ใช่ป่ะอันนี้มันง่ายพูดเลยง่ายพูดใช่ป่ะให้น้องเอาเบอร์นี่ลงมาเนาะเออสามหน่วยนี่เนาะสามหน่วยนี่แม่ละสามหน่วยอันนี้น้อยก็ตัวนี้เนาะตัวนี้ตัวเดียวไม่ได้ง่ายก็ตัวนี้น้อยก็ตัวนี้บอกนะเยอะกว่านั้นเด้อแต่ใช่เจ๊ไปลูกมูเฮาเจ้าโอเคฉันเลยอยากพูดจ้าเออเราเฉยๆเลยอยากเลยค่ะเอออยู่ลูกก่อนเลยเออตัวนั้นลูกละหมูอ้อมหมอยาอืมลูกก็หมูอ้อมหมอลูกละหมูอ้อมหมอเดี๋ยวลูกละหมูอ้อมเจ้าอืมลูกละเม็ดเจ้าป้อเดี๋ยวลูกลองชอบไปก่อนลูกก่อนเลยลูกก็ตัวก่อนนะเออเดี๋ยวลูกลองเป็นสีท่าเออนี่ก็เขาโดเดี๋ยวเป็นลูกน้องเหรอเออก็อืมนี่ก็เนื้ออยู่ของเราขึ้นก่อนเอาสามแม่นี่ยูเชตันยี่ลิจ่ายาเดียร์จะส่งที่โลนอลอุกุจังยูกันนันต้องจีเทียอุจังยูเต็มเดียร์โดยเฉพาะโลลิจ่าที่นั่นยูกันนันต้องสามเดือนที่เขาซื้อใหญ่หลายมืออันนี้สัมเนียร์ขายแสนเหรออันนี้ได้เหรอเจ็ดหมอไทยดิอุกุยูเอาลูกคู่ที่นั่นคู่มีดจะน้อยกันจะน้อยกันเดียวกันมีดสงสัยเขามีแล้วเก็บมาไว้นี่แล้วเขาจังแขนบินเนาะดูที่เดียวเนาะมีดน่าเยอะคู่นี้สองตัวและเขาหมวดเพี้ยที่นี่สามเนี่ยสามก็ยูออลูกคูเปรูโลก็เปเตเดียยูเปจุดจ้าเหรอเที่ยเกาลู่ตายหนึ่งเกาลู่ตายเปเออเดี๋ยวก็ยูจอดเราก็กูต่อยูดูเราหอเออแล้วจมดูเลยเต้าเยอะสูโอเคออลูเราซื้อจัดเต้า
เอาลูกก่อนเอาลูกนี้ก็ได้แหละเดี๋ยวเอาลูกเก็บมาเที่ยวเอาลูกเก็บเดี๋ยวต้องมือเราชูเนี่ยตัวใดตัวใดตัวนั้นยาแหละยาแหละเพราะว่ายันขอบบ่ไซส์ไล่เบิ่งดูไล่เบิ่งดูชื่ออะไรกันกระบวงเนาะนี่ด้วยของต้นดอกขึ้นเขาเนอะในจังไรเนี่ยเราต้องอุ้ยเทไปนะในจังมือไรเนี่ยเราใช้อือยู่ว่าเอาไปอย่างเนี่ยคู่เทียออลุกคู่ออลุกเพียคู่อยู่อันโตชอก็ว่าเราดีก็สนะก็อยู่ๆตรงหมดตรงเลยตรงหมอนอเทียเฉยแล้วนั่นเราชิมอเลยนะให้อือหมอมันยังก็ชิปอมอเลยเจ๊อยู่นู่นหมดตรงเลยตัวด้านนั่นเลยตรงที่เลยตักตรงหมอนอเทียนะหยาก็มีบริษัทวันลูกน้อยจะช่วยเจ้าผานะแต่ของอือหยาเยอะเพิ่มเลยเนาะอือหยาต้านเราต้องชิกูเจอเฮียจะแต่ชิเจ้าเทียดก็อยู่อีอีสูตันสีที่เด็กก็อยู่อีสูตันสีน่ะเป็นถ้วยนี่ราคาเท่าไหร่ตัวนี้ตัวนั้นสิบหนึ่งห้าสิบห้าแล้วห้าสิบเนี่ยเด็กก็อยู่เก่าลูกไก่สีน่ะสิบหนึ่งสองสีเยอะป้อหกก้าก็ร้อนไรอ่ะสีนี้แหละตัวเท่าเก่าลูกสองสี่หกแปดที่เด็กก็อยู่เก่าลูกไก่นั่นสีน่ะเท่าแล้วเท่าเก่าลูกละเด็กก็ต้องเชื่อในสีนะเกือบตัวนี้เก้าสองสี่หกแปดเก้าหนักแล้วมั้ยโอ้ยเป็นไหมนี่ก็ได้นี่ไงสองสี่หกแปดสิบพอดีที่นั่นพอดีนี่ก็ได้คนน้องมักหลายเลยฮะคนน้องมักสีนี่สีนี่ก็ได้สองสี่หกแปดสิบโอเคเดี๋ยวต่อรูปแต่นั่นดีที่ฮะอยู่เรียนดีที่บวกอีกมาอีกดูบวกสองสองมัดโยอเตเดียนจีก่อนที่เต้นจีโยอเตเดียเทียโยกับรูปเต้นจีเทียไล่ไปแปดอันเท่านั้นบวกอีกมันเป็นแปดอันดิเป็นหกสิบแปดเนี่ยกูโยอเตใหญ่ชิเชอร์เตะคอกูชิลิฟ้าอะไรเนี่ยหรอเทียก็เขาหลอกกูแล้วไล่หลอกก็ซ้อสายดันทีนะแต่ฉันน่ะอือตอยินดานี่นอนะมูชันดามูมูชันดามูก็อินดานี่นอไปนะน้ำก็ไปเช่นนะแต่ฉันน่ะเราชั่งจะเช่นะตัดต่อใจของตัวโซเช่เจ้าจะอือจะเอาจบมันแค่ตอนนั้นอือยกของดันที่เราหักเจ้าก็มันดันเนื้อถ้าเที่ยวเนื้อไปพอเที่ยวไปเยอะอ่ะใช่ก็เราชิคาโซ่ที่เราได้แต่เนาะสำหรับลูกค้าที่อยากหาแบบน้องคนนี้ใครผู้จะเล่นจะไปติดเงินเด็กได้ดีเนาะไอ้น้องไปเจอได้ไม่มีลูกค้าเราบอกว่าไปกับมึงกับป่าเนอะเมื่อตุนเชื้อหน้าตั้งก็เลยยกมือไม่ได้เนี่ยว่าสาธุชอบตุนตาเลยแล้วตุนจะชิมของเราของพิเศษนะพิเศษพอตอนนี้การยกป่าเราที่มึงที่มึงไม่การเลยการยกป่าเราเนี่ยนั่นทำนะนั่นทำให้เราว่าเจ็บไม่ว่าใช่ลองชิจิโนตองจงจิโนตองจงเมนจงโซเลยลงชิริจาละชิระจาละเออโซเลเด็กก็ผู้ก็มีพวกมีการประกอบมาลงเจ็ดยันละใช่ใช่ใช่จะที่พวกมีการชิลล์ชิตาเนี่ยที่จะน้องต้องเรียกว่าปัดตัวพื้นปัดตัวอย่างเราตลาดมุสลิมเกณฑ์นะเจ้ากิตติชัยมุ่งรอและมุ่งมีการเลยกิตติยอดรสชาติชัยมีการรู้นะในหอสายตกของป้าเราที่มีการเราอยากจะยกของป่าวัดชุบพวนจิตรองแต่ที่นะฮะเทียบเทียดเจ้าโอ้ก็อีตัวป้าใหญ่กว่าเท่านะว่าสังเกตุกู้มวลในเชียงเทียกู้ป้าตัวชิลุตองจงตุเทียในกับกุ้งกับป้าดูเช่นสัญญ์จะจะช่วงในจันทร์สีฝั่งยอดไปมุ่งหลังนะเออในหอมอกีมุ่งป้าหรือตุลายาโยของนั่นจะเนี่ยเราจะตลาดเป็นสั้นของป้าน่ะก็จะเกศสวยต่อโยเกต่อเกศเราก็ยากแค่นั้นที่เราหันหัวมือยังหนัก
เห็นว่าป้าอยู่ว่าป้าอยู่ย้อนป้าหลวงนะเดี๋ยวไม่จะไม่เฉลยตัวป้าจะหนึ่งส่วนใหญ่เดียก่อนแล้วสุดส่วนใหญ่เดียนะโอเคอยู่ป้าจุดโตโตเราโตเมื่อสุดเราว่าเดี๋ยวนักก่อนแล้วสุดสัจจ์เดี๋ยวจนตอนนั้นจนตอนนั้นก็ที่นั่นเดี๋ยวจ้ะเองจ้ะเออหยวงก็จะป้าไปไปนั่นเจ้าเขาก็กำลังก้าไปเนอะตัวอินทรีนอฉันเริ่มจากอัดหลอดสอดเนี่ยมาจากโน่นหรอเป็ดอะไรเป็ดป่ะยูจมูกยูจีช้อยนี่ฉันนี่จ้ะเหมือนกันเราอยู่ที่นั่นเอาหาตึ้งคนเลยเจ้าทุ่มเจ้าผู้ชมตัวเพียดีกับผู้นอนเพื่อนลูกเจ้านอนเนอะนอนเนี่ยผู้ชมตัวเนอะพี่ลองดูบุ้งมอตัดชิ้นลูกปลาอย่างเงี้ยลูกเจ้านอนก็ไปจับน้องมอจับนังเชียงยินนอนจังหลังใจกุศลกับตัวเด่นนะเจ้าชิ้นลูกชักนั่นสินะไปตอกี้เนาะดัชเชลีนอนะเอ๊ะแต่ฉันเราเจออะไรป่าวะเราเจออะไรป่าวะเดี๋ยวตัวนี้เชสฉันเราป่าวะโลเลโลโลก็ถ้าเจอมันจะได้สิอะไรเนาะเดี๋ยวจะมุ่งดูคนยันจีนะก็จะปนต่อโอ้ว่าฉันเล็กเนาะตอกันเลยอย่าหลอดใสเจ้าคนจะเนอะเนี่ยตีเท่าตีเหล่าเนี่ยแต่ก็อยู่เจ้าคนอีเจ้าคนจะโดนเนาะอุ้ยจุดโป้ยู่ได้ชีวิตเท่าเนอะคนจะลงดีจังแล้วจุดโป้ใส่เท่าอุ้ยกูสาแต่เนี่ยเราละจีอุ้ยอุ้ยเจคนจะอาเรียนนอตรงนี้นานนอตชิกิจิกังกอลีเท่าที่เท่าที่เราว่าเสร็จต่อนะจีอุ้ยมาดีเจ้าเชฟผมมาเตะจีเพิ่งยี่ละยอดเจ้าเอาตัวนี้เนื้อจีอุ้ยเจ้าอุ้ยจังราคาเท่าไหร่มึงเอาตัวกูหน่อยตัวเจ้าเดียวแต่ว่ามีมีเบอร์น้อยบ่อืมตัวนี้น้อยสุดละน้อยสุดแล้วเราคนจะจ่อยนะคนจะจ่อยคือบ่หลอดคนเท่าแล้วไม่สุดแล้วที่เจ้าเนี่ยอยู่ต้องย่อเท่าใจก็ถ้าชีก็มดเท่ารูดีเราใช้เบึ้งๆออกๆส่งเบึ้งใช้จะรูดลอดเราดูด้านล่างตัวเสื้อแล้วมันใหญ่ก็มาซุกเสื้อนี่พอนะจ๊ะสิได้แล้วก็จะก็ย่าเห่าเต่าเนี่ยเห่าไม่เที่ยวเต่าเนี่ยย่าเห่าเนาะเลยย่าเนื้อเต่าต้องฉินจัวจะได้ห่าเต่าเนี่ยย่าเห่าเนี่ยย่ายั่วเต่าย่าอยู่เห่าเที่ยวก็มาเขยขึ้นก็มามั่นชัวเที่ยวได้หรออันน่ะลุดได้เท่าไหร่สองแสนสองอู้ว่าสองแสนสองแล้วใช่ดีเกินสองแสนเด็กคนเจอเนาะที่จบปัตตานีพอละนิยมท่องกอลิเจน่าตั้งชีฮอสีเงาเจอร์สีดูกูสาเตะเราเนี่ยที่เราเนี่ยอยู่สายอย่างที่กูสาเทียนเนี่ยเราเลยเจน่าจะเนาะจอมุตโตนี่นี่ต้นน่าใช้ดำหมดนะเจย์ย่อเนี่ยวันนี้ที่มั่วไอเจน่าเนี่ยเจน่าเราเนี่ยกู้ใช้เจย์ยงเทียนแต่ฉันเนี่ยที่เราเนี่ยที่ตาต่อยของเราชอบเจต้าไอกูอยู่ต้นมิ้นชิลินเราตั้งชีไอกูสาเตะชอบปวดจุยเจ้าเทียนนะเจเนี่ยเรากู้จังชลินเดียปูแต่ดูลาเทียเจอีกูอ่ะเราเนาะมึงจีมอจ้ะมันจะก็มึงจีตลาดด้วยอย่าเตี๋ยวเจ้าอยู่อย่าตื่นแล้วเนาะเราอีกูอยู่มึงจีจีเทียพอจีเจ้าพอเตี๋ยวจีอยู่แล้วเนาะเราถ้าเจ้าอีกเจ้ามึงจีเนี่ยมันโดนเลยสีเทียนะเทียอ่ะชัวออตุเปตุเมียวเนี่ยเลยฮะอยู่การเนี่ยมึงอยู่คนเจริญจัดเจริญฮะมาเรียนมึงอยู่เนี่ยอือถ้าต่อมาอยู่ไปเนอะฉันรู้ตั้งต่อเติมเขาตรงคนสมัครตัวหมูเนอะทุกเรื่องแต่ไฟแดงตั้งเดียตั้งชัวโอ้ยกูรู้เบนะตั้งต่อทุกเรื่องแต่ไฟแดงตั้งเดียตั้งชัวแต่ตัวตอนเตะโอ้ยทอดตู้ทอดตู้ยาตู้ดัววะแต่ตอนเตะเนาะจะไปอยู่หมู่ของเราเนอะจอกระตินึกจานี่โอเชียนเดนเจ้าเอื้อข้าเทียนเจ้าเอื้อหมูเทียมดจีเราหูเรากูเต่าเทียนเนอะกูตัวสต้องยอดเดินแต่เนาะเออตัวที่เขาสักก็มุ่งใช้เรื่องตัวหล่อตัวจะชงเจ้าหูหล่อเต่าเทียที่ในห้องดอกกุหลาบเจ้าเนื้อหอยเจ้าตรงแต่ที่เรานั่งเทียที่เราวัดไทยตั้งแต่เจ้าในห้องอุติจงลงเหนือเทียดอกอื่นมุ่งใช้เหนือเทียเจ้าห้องเจ้าตรง
ลอดตรงแต่นี่อีตุ้งตึงสีที่เรากูชิบเป้าเนอะเอ็นเนชอบข้าตัวเรื่องตัวอื่นไปเนอะเด็กเด็กกังกอลีเต้นดูหล่อหน้ากังกอลชิบเป้าเดียสกีนอยำรวมบริจาที่อื้อยมตอริจาเนอะแต่ฉันเอื้อตัดตัดซ้อนด้วนแต่เมืองผู้กู้เนอะลูนอยาตลาดเมืองผู้กู้เนอะแล้วกูมองของอีปุ่ยจัดจานดอกกังกอลนะเทียดอกคนนั้นเลยจะไปย้อนใจแต่ลุ้นทงเมืองผู้กู้นำหมดดอกป้อต่อลู่รอผู้หัวสั้นเนอะกูไม่ตุ้งส่งดอกกว่าเดียกูกู้ลูกจอนอลูกขอเชิญกูหมดไทยตุ้ดเราระยะตุ้ดจีนเจ้าระยะตุ้ดได้เราเนี่ยจอดท่อนอย่อหุ่นเจ้าแต่สิกูมาลิเคของนอนเออกูทอดจีนเจ้ากูจิตต่อช่องเตะดูก็แต่สิลูกจอนอย่อเจ้าเมืองภูกุกจังเซียงขวางลูกจอผู้หัวซันเออมีย่อเจเจจงเตะลูกจอสีย่อทออีมากูที่นั่นจังมองย่อจ้องเห็นเจ้าลูกจอสีย่อแต่สิเนี่ยนอเลยเขาจีเราย่อจงเตะผู้หัวซันตาละเจลู่ๆจอว่าชิญาทอูโลนะเจตะชินอยาหาจงหาชัวละซินะหาจงลอลอละซึเปตะตอปิ้งใหญ่เคเนอร์ใจนะมูละเนอยาเจนทึชิตอปอกาตัวนอลอจอกูหอเลทึหอเตชิตอปอละชิตอปอทึหอสัตตัวนอลอใช้กูได้คลิปวิดีโอนอมะมาจอกาตัวลีนอเจอีเตจินิซอละเนอเดเกฟนอเจมีมูตนดาว่าตึชอนะเงินละตัวนั่งเงินนะเตี้ยเนี่ยตัวเป๋เขาโดนเนี่ยกูชิลล์เนี่ยกูไม่ไอซ์เนอร์เจไปยัดลาของน้องไปมาลีมุดตัวป้อตีลูกจอของหัวซันเนอร์ตัวเจ้านั่งเงินยอดตัวนี้ปอดเลยเนาะแล้วโอ้ยกูชอบไม่ไอซ์ลีน่าลาของน้องมุดนะเท่าเลยแล้วเราจะจ้างนักเงินล่ะเป็ดตัวจะเก๋ไหมไม่ไอ้อย่าลีนให้ปนแต่นอสนะอย่ากูอยากขอจงใช้เกอร์ตัชิมาจะลีจะรอเป็นอย่างตัวกับตอนนี้นะจะเก๋ไหมไม่ไอ้อย่าลีละม้วนเราเข้าซื้อเจนูจะไม่ไอ้ซื้อของเกาลูกเช็ดตัวซะนะเจ้าก็พี่ตินจามงถอยรอยอุตัวเต้นนั่นเลยตัดต่อมลัวดาวเจียสเอ้ยหยกมุ่งเจี๊ยตัวมัวนั่งกอดต้นนุ่มนั่งซื้อเต้นนั่นเลยตัวมันเหลือตาลีนอเลยเขาเช็คก็เลี้ยวกี่ตีไปลุ้นเนี่ยนั่งมองแม่ใจยังมองเขาเช็คตาบุญนแต่ฉันนำมาการอันก็จะเที่ยวเตะมันเลยกูเนี่ยดูยินเยอะแต่อุดรนำมาโอ้ก็เช่นเตะเลยก็ต้องจ้าฉันเดินเช่นเดียวเนอะเดินมามาตกเกอุทิศเลงโกมุทิศเนอะได้ๆกันเกาหลีอ่ะก็ฉันเนาะอุทิศดอกก็ต้องจงจงแต่เลยจงแต่นอนะ这些啊，你去过年去了，也没得了，咋了？他到到成都了，你去跟他下个里天，到到成都你走路去了。那感觉叫好。啊。那感觉叫好。哦，到到这多。那那二月来去，有第六波天来，那天里有种直接空了。
ชินอตัดต่อใจจะคงนั่นน่ะตัดต่อใจจะคงนี่ก็เขาเอตูด้านนอนดูเฉยชักกู้กึ่งก่อนน่ะตัวใช้จะจ้องขึ้นเก่าเลยนะตองเลยตองซาตัวโตตีอื้อเหลือที่ไหนรถตุ้นโตว่าอีกโตเลยแต่ฉันตัวจ้าหลังจ้ะจับของตัวไม่เจอตาเนาะเนาะเนาะยอดเจียนเต่าเนาะเออตัวเจ้าเจ้าก็ตุ้นใจจีนเขาลู่เอ้ก็ตุ้มหม้อเท่าก็ยิ่งก็หายเจ้าก็กูมั่วเนี่ยรอกูจะจันทร์เนอะตัวเองก็ปล่อยร่องก็มันก็ลุกท่าคอรู้เชี่ยเนอะเนอะก็เต้นหัวลุงเนอะน่ะเอออีจ่ากูท่าเงือบก็ลุกท่าเอจีร่องเหรอนะคงว่าคงอยู่เชี่ยว่าชิมอนเต๋อรอร่องเจอีจ่าไอติก็ลุกท่าก็ได้จีหัวลุงจู่แล้วเจี๊ยจ่าเจี๊ยเออชิมันเห็นคอแล้วมันถูกแล้วแต่รอเลี้ยงดอกอ้อชงจีมันไอจีเออวันนั้นมาเนอะคือว่าเราเขาเนี่ยเราเที่ยวที่ยศของพิตาเจก็อยู่ไอ้ตุกไก่เนอะคืออีคู่ไก่คู่ไก่จะหลอดสีคอวอร์ดเนอะวอร์ดมุขย่องก็ป้อนเชติย่องเนอะก็ตุ่มให้ตัวยิ่งกายลินเดอร์กายลินเดอร์เที่ยงกายเที่ยวว่าอยากตาลอยก็ที่ซาตัวลุ้นเทหลอดลูกก้อมนองจากก็คือคอเชียก้อมนองวันเนาะก็คือเชียเต้บอกก้อมนองวันนี้จะคือตีมุขเจ้าก้อนเนาะตลอดลุ้นเทจ่อให้หรอเออจ่อเจก็อีเปล่าก็หมอจรงเดี๋ยวนั่งเตียงก็ตื้มหมดหลอกอุลีลุ้นเทนแล้วปอตก็เทียะนะเอ็มว่าต้องจัดเตียงเดี๋ยวนอออดเตียกูย่ออดเตียนะเออตัวนก็ก็เข้าใจกูที่จังหวัดเนี้ยหนอเจนเนี่ยหอป้าช่วยให้ป้าวัดตรงนั้นวัวลุ้นท่าตัวก็ที่หนอหลวงนะเฮ้ยวะจะของเจ้ากูย่อต้อว่าตายดีอยู่นะแม่ตายดีเดี๋ยวนะเอ็กูมั่วเขาเจียงเจ้าได้เดี๋ยวกูจะมาชี้เท่าเจ็ดยิ่งมั่วตัวเนี้ยเราจะกูจะต่อรถชานอเนี่ยรถชอบก้อนเหนียวตัวโตอ่ะก้อนเหนียวน่าบันดาวอ่ะรถชอบตัวโตอ่ะตุ่มหม่องก็นะตุ่มหม่องก็ชีโป้อยู่นะชีเจ๋อยอรถชอบเต้นตัวตรงกับเสื้อมันเย็นก็มาเลยยอรถก็ยอรถน่าตัวก็นะท่านก็มาตัวน้าเนี่ยฮะยิ่งก็เหนียวตูนอยากูยรู้ก็เท่าตูนอกี่ก้อนเนอะก็ยูสุตรุก็ก็ตูหมอเท่าตัวยี่ก็อยู่อ่ะเงินเงินเด็ดเด็ดยูชิตรุก็ไอ้ก่อนก็ไม่ยอมกูยรู้ก็ก็ใช่เด็ดยังก็ไอ้ก่อนยูก็เนอะตูนอเนอะตูนอยูก็ก็เข้าไปอ่ะน้าเนอะตูนอกูยูสุก็ยูชอบตูก็เนอะก็ปุ่นเนี่ยAh!
ก็ลอลอเจ้าผู้เจ้าผู้เจ้าเนาะเกตเลยฉิญญอรู้ก็นะโยเจ้าดอกดีสิเจ้าฉิญญอไอ้ก็นะเจ้าเนาะเกียไอ้ที่ฉิญญอนะโยตัวเจ้าเนาะลูกกี่หลอกคนนี่โหติดใจดันเอาใช้เด้ไอ้ก็เอาใช้เนาะเออเจ้าดีโอเคเจ้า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 โอ
thổ đồ co thời chia muốn tỉnh ha không nó em mốt thổ đồ co sai sợ thổ đồ co sai chết thổ đồ co gì gì hết có cùng một sai bỏ chia cứ vô tôi có chuyện nó tôi nè muốn đi hòn na đi na nó đi na nó anh nó sợ tôi lên na rồi em có thời chia em có tôi na nữa kéo à mốt chuyện nhiều tay cho mà đi siêu tay còn cái này mốt à không chạy không bỏ ra chè nếu có bốn mươi mẹ có để nâng cổ phá nó qua sức phá cú tập hạt đông rồi chè có một tổ yên là khi chờ đồ lạ đó nè đủ có lâu sẹn thế ai nhỉ nó lâu sẹn thế cổ chip phá dưa cái mà bọc nó đúng đấy cái nút quạt còn này nữa plau sẹn cái gì còn nữa mua tủ mua chiếc đồ la có thế đó này đúng rồi nút chiếc đồ la chỉ cho plau sẹn anh này cũng chiếc phá chiếc này mua chiếc phá là gì con nào nó to pe pe cho ít phá nữa thì à chiếc mua nó có xem mà chưa cho bọc nó có bốn như mày bọc đúng cả mua nó cũng mà bọc nó cụ cho bột sò à, sao sẽ bột sò à? Chưa cha. Mới đầu nếp này, cái này xương mày à? Còn nó. Có tiền chạy là có giờ bảo ổn chạy là có giờ nhá là có chỗ chụp xe cú lại. Chú ơi, xe cú giờ đã chi là chi bảo. Bảo em đem mặt thảo. พี่เพื่อนก็มาเล็กแค่ก็หายตาแล้วกูตัวนั้นกูไปสมปลอบๆเจ้าเนี่ยอือยู่ของตีล้ออืออยู่ของตันชอเท่าเจ้ากูชัวเลียนะอือชัวเลียนะยี่แสนเนอะอืออยู่ของมั่วเราต้องเป๊ะปุ๊บที่เจ้าตัวลาวเจ้าอยู่ของลูกก็เท่าเชื่อฉันนิจจานะเจ้าอึ้งกับตัวลูกก็เจ้ากูสาเจ้าขอนอเจ้าฉันเลยอีปวดตัวละมั่วไรอีปวดตัวละเนอะสังอีปวดดูแลนะที่เราเนี่ยเออกันทอเจมดขนอึเขาจะจอมไม่หยออึจีป้ออยู่นะอึจีป้อจะเลยน้ำเบอร์ได้จีแล้วสิแล้วก็เขาล่าสุดตอนเนี่ยเออขนอตัวสังลีน้อนะเจก็ชีสังปัวก็เนี่ยแล้วเจชีสังปัวตัวก็หัวเจไม่กือยาวเต้ไม่ตู้ไม่หยอมยาวเจเลยอยู่ก็จอมอยู่เจพวกคนจะดูแลน้าเลยที่สุดก็เขาล่าเนอะไม่หยอไปตู้เจเออไปตู้เราก็จอมอยู่คนจะดูแลน้าเนอะจะช่วยอะยี่แสนเท่าเก่าฮะตัวอ่ะจะวิ่งอะก็ต้องสักพักนะเนอะเออจะก็เคยของเราเนอะยี่แสนเนอะช่วยอีโอเคเราอีเต่าอ่ะก็ยี่แสนก็อีปวดร้อนเนอะยี่แสนเต่าของเนาะเอ๊ะไปเจอหรอยี่แสนต้องสักพักซะจะฉันของเนาะไอ้ก็เคยเจอไอ้ก็เจ้ามุ่ยวะฟาดเอาตีต้องว่าแล้วเนี่ยจอล้อเหลือห้ามุ่ยเจ็บพวกคนจะโตจอแม่เป็ดจูแม่นะลูกขอกูจีบพ่ออยู่เจ็บกูตอนนั้นลูกชอโตโตอ่ะอันนี้หม่องก็เท่าว่าโตอีเจนเราลูกก็ซื้อนะเจ็บกูเยอะเจ็บกูเยอะโตอย่าเป็ดได้ป่าเนาะนะเป็ดได้ป่าจะนอเป็ดได้ป่าเป็ดได้เล็ดป่าเนี่ยก็สาเตลีนอปุ่ยโตโตก็เจ้าเหรอเนี่ยวัดตาเนี่ยตัวเป็ดได้ป่าเนี่ยเป็ดได้ป่าบ่อนะเป็ดได้ป่าบ่อเขาเป็ดได้เลยเถอะเจ้าตัวอ้อได้กูบอกเนี่ยเอาลูกจ้านะเห็นว่าอ้อได้ปัวอีได้น้อยมุกครัวตัวเจ้าโตปัวโคปืนนี่นะเออเทลีขายดินแต่ละก็ยังขึ้นเจ้าเป็ดได้น้อยฮะอ้อได้น้อยฮะว่าป่าปัวนะเอ็ดเท่าตัวเน
นี่ยหอสิแต่เนี่ยหอหมดจอปัวหรือเราเต้าปัวเราจอคัวตัวใช่ไหมอ๋อดีนะหรือนัวที่เราหวัดไทยโลที่เรานั่งเราจัวหล่อนั่งหล่อแค่หล่อแล้วหอเตี้ยเตี้ยจัวหล่อเทียหอหล่อนั่งมาจิ๊บเป้าจิ๊บเต้าลีถูกตีหล่อจิ๊บหล่อแค่ซื้อหอจิ๊บหล่อจิ๊บหล่อแค่หน่อยแถวเนี่ยจิ๊บหล่อกล้วยจิ๊บหล่อหล่อที่เดียวกูหล่อจิ๊บเนี่ยจิ๊บหล่อแล้วปะปัวอยู่ตรงนี้เนาะจิ๊บหล่อหล่อหล่อจิ๊บจิ๊บหล่อผ้าหมูนอจิ๊บปัวเนี่ยผ้านอจิ๊บผ้าอยู่ปื้อเสาเออตกอดแดงก็ได้ก็จะคู่น่ะจะอีตึ๊ดจิ๊บเต้าอยู่บนเตาเท่น่ะถึงอยู่ว่าต้องรอติดเสียเดี๋ยวตบเปล่าลูกเปล่าตัวนี่ตัวดอกเด้ถือเด้ก็ดีกันมาเอ้ยอันนี้ต้องเกิดมาเอาตัวมาเอาชนน้ำมือเออช่วยพระเจ้าเปล่าลูกก็เราตรงนี้ตกที่โตเป๊ะจงรู้ไตแล้วเป๊ะจงรู้ไตที่เราเนี่ยก็สาเดชิจอกตือเราก็หายอื้อเท่าเยาหลงเนี่ยสาเดชิจอกเธอเนี่ยหายอื้อเท่าอือโตเป๊ะจงรู้ไตโตแล้วนะโตเนาะโตเป๊ะจงรู้ไตหรออยู่โตตกลูกผ้าเนี่ยนี่ผ้ากอดตัวไรโตเนาะหมอเต้เนี่ยเอาตัวหลงเนี่ยยอตอชิเตเดียนะชิเตออเตนเชยเนาะยอตอตอละยอตอชิเตเดียวยอตอเดี๋ยวเราตัวเราเนตออูนังอูใหญ่ว่าตอแข็งไกเนาะเท่าไรน่ะเอ๊ะเป็นกว่าเจนี่แม่เนี่ยเราไปก็ฮะเจ้าอยู่ตอนี่กูจิ๊บป้อเจ๊เนี่ยชิจากูอยู่ในนอสกุตันยันโตเผื่อเท่านั้นเป็นลูกเต้าซื้อป้อเจ๊เนี่ยชิ้นหนูจังนะเธอเอื้อตีอยู่นี่อีลูกอ้อมอนะเจ๊อีลูกอ้อเจ้าเจ๊จะกูอ้อในปากอ้อเจ้าลูกหลอกก็แม่เนาะเธอละอ้าวน้องทุ่งน้องเนาะอ้าวเจ้าจิ๊บป้อแล้วก็แม่ใช่ค่ะเดี๋ยวก็ชื่อก็ตาน่าจะตาเดียกให้ปุ่นย่องอ่ะนี่แหละนี่ก็นี่แหละดูหนอดูตรงนี้ตัวย่อเรายังโอโกดีเต้นอ่ะนะอือเหมือนอือสายเนาะอือโจยเลยเขาอือสาซะมาจีบก็เตะเช่เนี่ยหอยเหนียดจ่าเนี่ยเหนียดดิจ่าเราเนี่ยหายดุอือเนาะตัวเป้ลูกหายเตะลูกนอนลูกย่อแล้วเขาเนี่ยเจนกูปอนนี่จงเกิดเท่ไหนเจ้ากูเย่อยู่จ่อหลอดจังนอนนะมันรุ่นล่างเด็กก็อ้วนหมอหรุ่นร้านเด็กอ้วนเจ้าหรุ่นเด็กอ้วนกูดีละไรอ้วนเจ้าที่ไหนหัวชีวันตองเจ้าลุงเด็กผู้อ่ะเออลุงยันนอนต้นเสียชีผู้โหเนี่ยเป็ดเออเต้นยัดเจ้าลุงนั้นดูเขาเลยเจ้าลุงนั้นดูเด็กเอ็นด้านล่างชัดเต้นเลยโอ้เต้นเดียร์ยอกนอนที่ไหนเต้นเยอะเลยเจ้าลูกก็ละเอียดตาโอเคชิเตนอมาเดียนอมานี่อยู่เตาสังฆาเทวะจังน่ะนี่หนูรอเลยเช่นนะเจนี่ตัวเคยเจนอ่ะชิเตเดียพอเป็ดจะลุตายของลูกค่ะนี่จะหลับชีวันเดย์พออยู่ตัวอ้อลูกเทียนอ่ะตรงนี้จะหลับอีลูกนอมาจะหลับจะสูงน่ะลูกนอนี่โอนน่ะโอ้เฮาก็เตาตัวเตเดียเต้ตัวเตเดียเต้ลูกนอมาเตาจะหูเต้น่ะอือโจยอ่ะจะลิขอือสาซื้อมาชิโป้เดี๋ยวตอนนี้นอนี่พอชิจะเพี้ยนล้อเท่าน่ะมึงใช่มามาเลยที่ปอเลยเออมาลูกปอเนี่ยเจ้าอือจะต้อนลูกตัวเดี๋ยวนู้เราเขาชิดชอกันตัวละเป้มาเลยจะก็ชิป้าดัวเนอะชิป้าดัวฮะอือจะต้อมาอย่างวิจารนะแต่ในช่วงอยากวิจารก้ามั่วคอยจะต้องจะตีอย่าปงอ่ะตีอย่าเต๋อลูกนอยอย่างลูกลูกเมย์ลูกหล่อนะอ้อลูกกูปล่อยเนี่ยอ้ออ้อลูกซาซื้อนะบาดจออ้อลูกหนอตรงนี้ซื้อเที่ยวจอนอยชีลูกตองยงนะชีลูกอ้อปลอกชีลูกกูโยนตันตัวตรงนี้จอกนะจอกจอกนะเจ๊ใจเด้อที่เราเนี่ยคือป้อนนอยป้อนนอมาอือตัวยกของต่อฮันเอตุ๊กจื้อฮันเตียอันดัววือนะกูดูก็ไปก็ไปจากที่มุ่งบล็อกซะเจ๊ก็มุ่งยอดเจ๊เออมุ่งบล็อกดิมุ่งก็ยังรู้ต่อใช่ป่ะพอเจอหน้ายังแต่ส่วนผู้คำอ่ะส่วนผู้คำเนาะยังเดี๋ยวกูผู้คำส่วนผู้คำตัวที่ต่อก็หูจ้ากูเนาะเออจ
nếu mà tàu chi lúc tàu trong nó bút được con nữa thì nếu bỏ bít cho mông lọt thì tàu nhẹ lọt nếu thấy mông lọt thì à nếu mà ta lọt thế lọt nếu cứ ba chục tàu bê nếu mà tàu chi lúc tàu trong nó tôi được bút được con xí à sao sao đi chả nó nữa hán nó ưng vô cho khổng nó nếu bút tôi được con nữa bút tàu chi lúc tôi được nó nữa tin lâu nữa ước cung một cho khổng đạt của tôi chứ hán của vư nhóc ta là bê san cúi móc tiền để cúp phá tổ chi lúc tòa trong cua qua để tiền thu tiền cho con nó cứ cua để trồng tần táo tiền của con trồng cái chỉ là tiền nào nữa có tiền có cho lúc cua tập tích cho nhất đầu kỳ nó chỉ hai tê thăng dê có cho thăng dê xử lý do có đã lâu là do lực tù tê trồng sa tê trồng này trồng hút con tần táo tủ tiền này họ chưa có bao nhiêu lần đầu tủ là của trồng tiền chỉ ta lên đó có cua trồng mất táo y khoang để chê lọ đồ cụ tiền lọ phu đồ cụ tiền thế có họ trồng mất táo nhiệt tiền cho là một khí tê nào lọ của cái lọt trâu nữa của cái trâu nhất thì nó chỉ lúc đó lúc trong mà biết bắt tao tới chuyện là cho cái nhất chỉ như nhau chỉ xét rồi nên cho ô ti rồi giờ nên cho ô phong ô dư nhau tới phát tín này nên ba bé sư thì của cái lọt lúc trâu thì có ba lâu chi bộ đồ là tôi bé là chơi lâu chi phá tôi có cho một tiệc cưới tiệc ti tiệc năng tiệc chán nữa có cứ chỗ mua hoa vải là tận đây sư để vô căn trong đó nữa có món ăn chín này có thả trả lời như sao có món ăn chín có một ủa có chỗ mà có thì có bộ cáp có già trong cũ rồi đấy đấy mua chú lưu chị tàu nè có thuốc gì luôn đấy có bỏ cũng chỉ có lưu cũ lưu châu có là châu cũ mà châu cái là thế nào cũ niên châu chứ tay nhà tay chỉ tua ta tay cứ tua ta thâu có những chú lưu cũ nữa nhưng tôi vẫn chết khổ khổ cho anh em mà lúc cũng chết mà có trâu đó muốn bỏ cha là cũng chết tao chết tu rồi chứ chết thì tu cũng cho chồng mà lúc có trâu mà nay rồi nay anh em mà nhớ tí là nay lúc cũng chết nếu có trâu mà đây đây chứ ba chỉ tàu này cú là con này đã là của chú kịp bỏ này hè lô cú đó cái câu cho anh chàng gì chứ ạ có bỏ mua chứ hành gì hả hành gì chứ hay hả cú ai chỗ có thì cho ở đây mua là nhà chị này này kia đây đây này trước khi ở nhà ta thế này kia là ta nó chụp bảo chân cho lời câu là mua rồi thế chủ tế chủ dạy cho ít tụ đầu tụ chán tụ chi chứ mà chủ tế ở chế ý à thì sao vẫn đang lấy tí ít luôn nữa mà nước cũ thế à cũ thật sao nhỉ cú lão ô chỉ to rồi, à mấy nhà thầy cú trả tiền cho bé tu, cầm nhá, à tụng thầy tụng tu, à tụng tu chế tụng tu, nhẹ lão thấu tụng tu, tu chế tua ta rồi nó cho tụng, tua ta rồi thầy cú chỉ tu, có tự do chứ à, à tụng thầy chế, vui vui tí mong lì rồi à. Tại chỉ là nhớ bể lòng qua bể nên đây chọn rồi không phụ nó mà không qua là nên chỉ bỏ qua là nên chỉ bỏ là nên trả tiền chứ không chỉ toàn ở tòa nhà nhớ to là nên chỉ bỏ lúc cũng bảo nó là cũng như ở nơi cầu ở kia những nhà này đã làm cái xe nên tìm mua thì giờ đã lâu nên hết thì mua chỗ này nhớ thì sẽ là lò chùa cũ đấy trời dùng xe là chùa cũ trời ở loại chỗ nhớ thờ nút tư nhớ thờ nút tư thì nó sẽ đi tù nghe hai nó chỗ có bao nhiêu gì nữa thì thấy dầu ta hả nó tù chỉ bỏ hai đi chạy cho nhẹ đâu là chỉ có để chạy ô cơ trâu nữa mà
เดี๋ยวก็คอมาแล้วนะครับคอโต้อ่ะดูว่า
coi như lúc nào có phá lò ở nhà nhưng chỉ mỗi lò lụa chỉ lò nếch cho lại chiều của dưới chiều lên lại rồi nhưng mấy có phá lò nó chỉ là cái gì đó là của tôi nhà nhà trong nhà hết nè trên lầu nè và người lò phê là phê ba đã phá rồi xưa cho nhiệt tiền thì tiền lúc đó lo thì tiền được cả tiền của để phá lò lò nhà nếch chỉ của đây lò nếch chỉ กูเสียใจเตอะตลอดตลอดนะมอเยยังหูดอกถามจริงๆนะมอหูดอกก็เนี่ยจะละทานจริงๆเดี๋ยวอึทานตัวเท่านั้นจริงนะมอเยจงอยู่ซาละจิเชิงจองนะจิเยหูหล่อจิคือเตอะยั่วๆจิหลาเกยด้วยของอีหูจ๊อซาตัวจ๋าเฮาเหลือนันตอเท่จิเอาจิของตัวละเท่าอือว่าจะอีทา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 
trồng một cua cái nào cái chia này chắc không nè chứ không chắc là có cái gì này nó con này nó này ก็เลยเจอน่ะแล้วก็พอได้เชื่อได้เออชูเจ้าตลอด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 ชูเจ้
nó tao mà không trả đâu. Chết xe à? Chú bỏ xe à? นี่ก็ชิมมาหอมเตียวอ่ะดัดชินอลกูมาทักเก็บมาเอาเตียวจ้องกูแค่ชิมมาเตียวก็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 ชิมมาเ
hiểu nhà như là hay không nó lo thế chứ theo cô là cho rồi thế thì cô ấy thế đã họ chỉ lo thế chứ là lo thế cái thứ nữa đi đặt đi đặt cái nữa nó rồi nữa họ hao lửa sân nữa hao nhiên lâu nữa chuyện đâu nữa thì nó cứ mỗi chục khoảng đô thì lo người ta là giờ đã lo người ta là nữa chỉ giờ trăm đô sao vào lại cú trong kia thế hạt kia cho cho cũng tốt cho nông gia là kia họ tốt tốt còn cái thế nào để tôi rộng tiền kia đến nên có là nhiều chỗ chân đầu nó kia chắc là cái hoa nhẹ cho chân đầu nó lo gặp bao nhẹ tốt tê đâu có liên liên ở nó thế nhẹ lúc chưa này nhiều bỏ cũng số lúc sợ của mù thế này cho nên chỗ này nè cú trong tao hơi biết chắc là mà nhà dễ mù lắm chỉ tao lo nhà dễ mù đâu không được phiên đầu nữa, ta sẽ nói bây tư chắc có là một chế là Lily cần cầu là ta sẽ cho nó tiếp tục lo mong là nữa để bây các con sẽ cần cầu thế tu sẽ cần cầu lý tế của tiên cha tôi sẽ bây mong lúc rõ rung lý nó bây giờ các con sẽ cần cầu thế tu bỏ tôi đã lo nhịp rõ lúc năng nó bộ đều dù dừng là lo cố mong cần cầu lý để cái lúc này rõ bùng hỏa sáng cho cá là lâu ไปไหนเนี่ยพ่อไปเกาโซน่ะ ตอนนี้เนาะไปที่จักรล้อยูชื่อจอนเดอร์สกิลล้อวัวมูโตตอนละใหญ่เลยเนาะเกิดไปเพ่กึ่งเกาหลีสิริคอนอคุติโตยังตอนนี้ใช้โทรศัพท์คอนอมาอายุยี่สิบหนึ่งเนาะเกิดไปเพ่เกาหลีเกิดไปมาหมาหมูซื้อรวมรวมกึ่งเกาหลีโอ้เนี่ยตัวเชนดุนเต๋อมาหมาหมูเนาะเดี๋ยวจะรัวเลยเดี๋ยวต้องมาหมาหมู
เดี๋ยวได้เทียนเนอจงเช่นตอนเนอที่เราแต่ฉันเอาไปตื้อรอจะได้ได้แหละไปตื้ออยู่ตะก้ามจะเจ๋อเลยเจ๊จงเช่นเนอก็มัวตกเงี้ยรอก็มัวอยู่อาทิตย์ของมัวเดียวดีว่าที่อยู่ชิตาปัจจัยแต่ชิตาหัวตาเงี้ยนอนเตาเลยเทียคนอ๋อกูก็เตียก็อดีหรอก็เชื่อเราเท่านั้นเอ๋ก็มัวเตามินจิหรอกกูพูดเชื่อเตามินจิลินดาก็เตียก็เชื่อเป็นเส้นตัวเรื่องก็ต่อยู่ยนอตัชมาคุโมมุยโยโย่เต้นในของในตาจะยุงโอลีฮอชวลีเปโปดูลาชวลีอีโปดูลาเด้อเจ้ากูเฮียชวลีออตูเปตุมินโยโย่เท่าไอจุมาคนจันนาที่เจ้งาตัวตรงก็ยังก็ต้องอยู่คนจะโตเปตุมินโยโย่เด้อนาเท่าเอออุจนโตตุกันเอ๋ก็จะป้าโตอีโปชิเจ้าหลอดตะกูวะอาจจะปูโตกูเท่าคนอกูยังคอยปูน้องเชี่ยชอบเลยเนอะเอ็กวัวก็ชงทันดาวเทียก็ยังตุกที่เราเชื่อเราเชื่อจ้ายังรติก็เอ็กวัวกว่าเป้อริกลงอุระดาวเป้มุ่งรอเจลูกชอมายังชิดชมอลียังได้มุ่งเนี่ยจะยังมุ่งชอบชอบเราลิเซ่เจ้าอริจ่าต้องชิดจะลิจ่าเราสิบปังเป้เด็กติชิลูเนอเอจะให้เด็กชมอเนี่ยเราวิญญาตัวฮะฮะยันนั่งเลยจะต้องได้ก็สาจ้ะโอ้ก็ตะก้ามุใช้กูได้หลอกดวนเชื่อหนึ่งย้อนลิจาร์เหรอนั่นแหละก็หูหลอกตะกูเนอะเอกูมาในกีเทียตัวใช้ถูกก็เสือจิตตาก็ยังมองอีจังที่ใช้ตะกูเนอะอุจนเตาเนอะเป็นเราชินจีนเราเสือมาชินจีดัวเทียจะไหนจะจีจะพงจะยืนเรื่องที่ฮะช่วงคือช่วงเตี้ยกระตือฮะช่วงเตี้ยหลงกอกตัวเด็ดด้าพงเนี่ยแหละช่างกะเอาไปพาดูไหลจีเปาะด้วยท่านช่วยมองเราเลยเนี่ยแต่เราลู่หน้าจอแล้วเนี่ยสาวต้องชิมว่านักกงจะนอนมาจบเปาะด้าที่จอหลงเปาะด้าเสื่อย้อนในหอซาหายใจเปาะเลยหรอผู้หอผู้สาวต้องดูกูเที่ยวผู้หอป้าหมูใช้ตรงนี้เช่นเนี่ยนอนจะไปได้ชมเราหน่อยจะหลงเปาะด้าหน่อยอย่าจงทำผมนอนเที่ยวชอเดี๋ยวในหอสละโตละสัญญาว่าเราดีเท่าจะเนี่ยผมยังต้องผมจะเอาไปพาดูลาเจเนี่ยที่ชิมเปาะลุ้นเรื่องมอีเปลี่ยไอ้เจ้าจงลิจ่าเตี้ยนอนเนอไอ้อยู่ยาซาเราอยู่โตปอดแล้วลุ้นเจ้ามัวใจเจ้ามาลิซาเนอไอ้ลินาเสือเนอหลังชิ้นไอ้ลินาเสืออุจจันตาวะ